관절에 좋은 자연치유 요법인데, 오늘 사용을 보좌하신 우리 많이 시원해 주실 겁니다. 하나 뭐, 쉬우니까 잘 따라 돼요. 근데, 우리 위쪽 잡으시고, 앞으로 빼면 하나, 둘, 셋, 넷, 다섯, 일곱, 여덟, 아홉, 열. 아래쪽 몸을 조심. 하나, 둘, 셋, 넷, 다섯, 일곱, 여덟, 아홉, 열. 반대쪽 반대 푸시. 하나, 둘, 셋, 넷, 다섯, 일곱, 여덟, 아홉, 열. 아래쪽 몸을 푸시. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 방에 묻어있죠? 해보세요. 해보시지 않을 거예요. 방에 묻어서 됐을 겁니다.